เฮาเฮ็ดบุญเนี่ย เฮ็ดบุญให้เจ้าของเด้ แต่ทั่วไปว่าเฮ็ดบุญเพื่ออุทิศไปถึงพ่อแม่พี่น้องปู่ย่าตายาย นั่นก็คือความหวังดี ความปรารถนาดีที่เฮามีต่อกัน แต่ว่าโดยความเป็นจริงนั้น เฮาเฮ็ดบุญให้เจ้าของซะก่อน คันมันเป็นไปตามคำสอนพระพุทธเจ้า บุญเกิดขึ้น มีขึ้น ตามเหตุผล ถ้าเฮ็ดถูกต้อง ทำถูกต้องตามคำสอนพระพุทธองค์ บุญมันเกิดขึ้น มีขึ้น เฮาก็จั่งสิสามารถอุทิศไปถึงญาติที่ล่วงลับ แม้แต่บางเทื่อเฮาอุทิศไปแล้ว ญาติผู้ล่วงลับก็บ่แน่ใจว่าสิได้นำเฮาหรือบ่